6월 21일 방송되는 EBS 극한직업 863화 국민고기 돼지에 빠진 사람들 편에서는 돼지고기를 더 맛있게 즐기기 위해 한국에서 텍사스식 바비큐를 재현하는 사람들의 이야기를 전해줄 예정이라고 합니다. 식당 등 업체 정보는 아래 링크를 참고하시고 구독 신청 좋아요 부탁드립니다. 장작 사용량 70톤 8시간 훈연의 텍사스식 바비큐. 바베큐의 요리 방식은 지역마다 다르다고 하는데요. 그중 텍사스 바비큐는 일명 슬로 앤드로 방식으로 낮은 온도에서 오랜 시간 구워 속이 부드럽고 육즙과 향이 살아있는 것이 특징이라고 합니다. 극한직업 제작진들은 경기도 파주시 송촌동 카페거리 인근에 위치한 한 텍사스식 바베큐 요리 전문점을 찾아간다고 하는데요. 무려 8시간 넘는 훈연으로 탄생하는 텍사스식 바비큐를 즐길 수 있는 곳이라고 합니다. 장시간 낮은 온도에서 구워내기 때문에 육질이 부드럽고 풍미가 좋은 텍사스식 바비큐는 그 맛을 내기 위한 과정이 결코 쉽지 않다고 하는데요. 가장 먼저 해야 할 일은 참나무 장작을 손질하는 일이라고 합니다. 하루에 무려 300kg의 통나무를 직접 도끼로 패서 장작을 마련한다고 하는데요. 이렇게 사용되는 참나무 양만 1년에 70톤이나 된다고 하네요. 그리고 직접 팬 참나무 장작에 불을 피워 6.5m에 달하는 그릴에 고기를 넣고 나면 장장 8시간의 훈연이 시작된다고 하는데요. 고기를 그릴에 넣은 후에도 틈틈이 온도를 확인하고 고기의 수분이 날아가 퍽퍽해지지 않도록 20분 간격으로 사과식초를 뿌려줘야 한다고 합니다. 또 훈연이 과하게 되면 고기의 향이 역해질 수 있기 때문에 적절한 때를 맞춰 고기를 꺼내 포일로 감싼 후 다시 그릴 안에 넣어줘야 한다고 하는데요. 이토록 복잡한 과정을 진행하기 위해서는 고기를 훈연하는 8시간 동안 한시도 긴장을 놓을 수 없다고 합니다. 방송에서는 국내 최대 규모의 특수 바베큐 그릴, 스모커로 한국에서 텍사스식 바비큐를 재현하기 위해 노력하는 현장을 소개할 예정이라고 합니다. 식당 등 업체 정보는 아래 링크를 참고하세요. 그리고 구독 신청 좋아요 부탁드립니다.